ขอนอบน้อมแด่พระผู้มีพระภาคเจ้า ผู้ไกลจากกิเลส ตรัสรู้ชอบได้ด้วยพระองค์เอง ขอถวายความเคารพพระเดชพระคุณหลวงพ่อวีระ สีลโชโต ขอโอกาสคณะสงฆ์นะ ขอเจริญพรนะ ญาติโยมทุกคนทุกท่านนะ ต่อไปก็ได้เวลานั่งสมาธิ ฟังธรรมะนะ มื้อนี้วันที่ 12 นะ มีนาคมนะ 2569 นะ นั่งฟังธรรมะกิจกรรมนะ ช่วงค่ำเนาะ นะ ช่วงค่ำๆ อากาศก็นะ กำลังเย็นสบายนะ ส่ำนี้นะ บ่ฮ้อนแฮงนะ ช่วงนี้เข้าหน้าฮ้อน แต่ช่วงนี้ก็ยังมีความเย็นอยู่นะ อากาศพออยู่นะ ถ้าเป็นหน้าฮ้อนนี่ โอ้ย ฮ้อนเอานะ บ่เป็นตาอยู่นะ เฮ็ดหยังก็ลำบากนะ หนาวหลายก็ลำบากนะ ช่วงนี้คือว่าอากาศดีนะ อากาศกำลังพอดี นะ อยู่สบายนะ ธาตุขันธ์ก็อยู่ได้สบายนะ บ่ต้องเฮ็ดหยังหลาย นั่นบ่ บ่ต้องแบบนะ หาพัดลม หาน้ำเย็น หานั่นหานี่ หานุ่ง ต้องใส่เสื้อกันหนาวหยังนะ ยุ่งยากนะ ถ้ามันหนาวก็ต้องยากเสื้อกันหนาวนะ ฝนก็ยากนะ ร่มยากฮ่มนะ ต้องไปนั่นมานี่ลำบากนะ ตอนนี้คืออากาศมันพอดีนะ อากาศนะ บรรยากาศอากาศเนี่ยดีนะ อยู่นะ สบาย ไปไสมาไสก็สะดวกสบายแน่นอนนะ ปลายหนาวนะ เดี๋ยวจะเข้าหน้าฮ้อนนะ เรื่องการเป็นการอยู่ในโลกสมมุตินะ ก็ว่ากันไปนะ ฤดูนั่นฤดูนี่ มันก็เปลี่ยนไปเปลี่ยนมานะ ตามเหตุปัจจัยของมันนะ เฮาอยู่นะ ใช้ชีวิตไป อยู่นะ ดูแลก้อนทุกข์ไป บริหารก้อนทุกข์ไปนะ ก็บ่ได้มีปัญหานะ ถ้าเกิดนะ เข้าใจธรรมะแล้วก็ง่ายๆ นะ ใช้ชีวิตนะ แต่ละมื้อแต่ละวันนะ ใช้ชีวิตแบบมันบ่ต้องมีเรื่องให้ต้องวิตกกังวลอิหยังนี่ บ่ต้องสับสน แม่นบ่ ใช้ชีวิตแบบสมูทๆ น่ะนะ ไปเรื่อยๆ บ่คือคนที่บ่รู้ธรรมะนี่นะ ตอนเฮาบ่ฮู้ธรรมะนี่ มันก็บ่ไปเรื่อยๆ นะ มันสับสนนะ คนที่ยังบ่เข้าใจธรรมะนี่ มันจะมีความสับสนนะ สับสนในชีวิตนะ บ่รู้จะเอาจั่งใดดีเนาะ จะเอาจั่งใดดีวะ จะบวชอยู่หรือจะสึก นั่นบ่ แต่ก่อนน่ะ ตัวครูบาเองก็เป็นคือกันนะ เป็นแบบนั้นนะ บวชมาใหม่ๆ เอ๊ะ จะอยู่หรือจะสึก จะอยู่หรือจะสึก เห็นบ่ อยากให้ไปบวชมาใหม่ๆ นะ เคยหาเงินได้ก็ มันบวชมาบ่ได้หยังแล้วนะ บ่ได้หยัง แต่ก่อนยังน้อยๆ ยังได้เงินเดือน มีเงินเดือนนะ ยิ่งนะ ก่อนจะมาบวชน่ะนะ ไปทำงานต่างประเทศเนาะนะ ยังบ่ได้ก็ต้องได้เดือนละ 4-5 หมื่นนะ ยังบ่ได้ เฮาต้องเคยได้เงินน่ะ มาอยู่แบบบ่ได้เงิน ก็รู้สึกว่า โอ้ย เฮาเสียเวลานะ เสียเวลานะ อายุเฮาก็ยังบ่หลาย เฮากลับไปทำงานอีกก็ได้เงิน ก็ได้เก็บเงินนะ ก็คิดไปเหมือนกันนะ คิดไปว่า เอ๊ะ หรือเฮาจะสึกบ่นะ เดี๋ยวเอาจักพรรษาหนึ่งนะ บวชนะ บวชต้นปีไง มันก็นานฮอดพรรษาเนี่ยนะ บวชเดือนใหม่ๆ อะ นะ บวชเดือนมก นะ มาบวชหลังปีใหม่จั่งซี้ละนะ หลังปีใหม่ หลังจากที่ หยังล่ะ ปีใหม่เสร็จเนาะ เริ่มหลวงพ่อเข้ากรรมฐานแต่ก่อนจะเข้าประมาณวันที่ 6 แล้วก็มาเข้ากรรมฐานตั้งแต่สมัยศาลาน้อยๆ อะนะ มาเข้ากรรมฐานนะเพิ่น ตั้งแต่วันที่ 6 ฮอดวันที่ 12 โคตรจะโดน แค่เวลา 7 มื้อนี่แบบ ใจถอดเลยนะ ใจถอดเลยจากจะบวชนะ จากที่ว่าจะมาบวชอยู่นี่ เกิดบ่อยากบวชได้บัดนี้นะ เกิดบ่อยากบวชแล้วนะ เริ่มคิดเปลี่ยนใจ นั่นบ่ ต้องรอวัน ถ้าบวชอีกพุ้นนะ วันที่ 20 พุ้นนะ นะ มาตั้งแต่วันที่ 5 มกรา ต้องรอบวชวันที่ 20 เนี่ย เข้านาค 15 มื้อ แต่จริงๆ แล้วคันบวชกับหลวงพ่อเพิ่นบ่ให้บวชดอกนะ เพิ่นบ่ให้บวชดอก 15 มื้อ นะ เพิ่นต้องสอบถามก่อนว่าเข้าใจธรรมะหรือยัง ได้สัมมาทิฏฐิแล้วบ่ อิหยังก็ต้องถามหลายๆ อย่างนั่นแหละนะ แต่ปัญหาคือ ไอ้เฮาต้องการจะบวช แม่นบ่ ก็แค่มาอยู่เขานาคนำซื่อๆ นะ ส่วนบวชน่ะ สิไปบวชเองไง นั่นก็ตัวครูบานะ ก็จะไปบวชเองนะ ไปบวชนะ กลับไปบวชอยู่บ้านน่ะนะ คือไปนิมนต์อุปัชฌาย์ไว้แล้วนะ เรียกว่าเตรียมงานเรียบร้อยแล้ว วันที่ 20 จั่งใดก็บวช เพราะว่าอุปัชฌาย์เพิ่นนัดวันที่ 20 นะ ก็เลย 15 มื้อนะ ก่อนจะได้บวช จนเกือบจะเปลี่ยนใจแล้วล่ะนะ เปลี่ยนใจ บ่อยากจะบวชแล้ว คิดเบิ่ง เป็นคนที่แบบนะ ไปทำงานนะ อยู่แต่กับการทำงาน แล้วก็มาอยู่ในวัดน่ะ คิดเบิ่ง เลิกงานทุกมื้อ ครูบาต้องได้เบียร์ละอย่างน้อยกระป๋องหนึ่งนะ คือติดน่ะนะ ติดเบียร์นะ ติดเหล้า ติดเบียร์ แต่ว่าบ่ติดเหล้านะ แต่ไปติดเบียร์นะ ติดเบียร์ ต้องได้กินละอย่างน้อยต้องกระป๋องหนึ่งอะนะ เลิกงานมา มันเป็นเหมือนมันเคยชินเนาะ เลิกงานมา พ้อหมู่พ้อหยังก็เอา ไปนั่งนะ แก้เมื่อย เพิ่นว่า นั่งแก้เมื่อยก่อนนะ บางทีบ่มีหมู่ก็ต้องซื้อมาแช่ตู้เย็นไว้แล้วกินเองอะนะ กินจนเลิกบ่นั่น บ่แม่นว่าจะบอกว่าติดแบบเลิกบ่ได้เลยก็บ่แม่นนะ มาอยู่วัด 15 มื้อก็เลิกได้ เลิกได้ 15 มื้อ แต่ว่าฮอดมื้อสิบวชนะ กลับเมือบ้าน ยังไปส่งท้ายอีกนะ ไปส่งท้ายเลย เอามากินก่อน ก่อนจะบวช ว่าซั่นว่า ยายว่า เอ้า นั่นคือลัก คือเอาศีลแปดมาอยู่นั่น ศีลแปดเอาไว้ซะก่อนนั่นนะ เอาออกมาจากบ้านแล้วนะ เอาไว้ซะก่อน มีการเอาศีลแปดไว้ก่อนนะ เอามากิน กินก่อนจะไปบวชนะ กินส่งท้ายอีหลีนะ นะ กินส่งท้าย เข้าวัดมาครับ มันก็เบิดสิทธิ์แล้วไงนะ เบิดสิทธิ์ บ่ได้กิน แม่นบ่ แล้วมาบวชอยู่ก็คิดว่า โอ้ นะ มันสับสนกันนะ นะ คนที่บ่รู้ธรรมะนี่ มันเฮ็ดหยังก็สับสน กิเลสมันก็นะ ชวนเฮานะ ชวนเฮาไปนะ ไป ครบแล้ว ครบเดือนแล้วนะ ครบเดือนหนึ่งแล้วมันบ่ไหวแล้วนะ เพราะว่าตั้งใจแล้วว่านะ ตั้งใจว่าคันบ่ได้อีหลีต้องให้มันได้เดือนหนึ่งนี่นะ ครบเดือนหนึ่งแล้วก็บ่ไหวนะ มันบ่ไหวเฮ็ดจั่งใดบัดนี้ อยากสึกก็อยากสึก อยากอยู่ก็อยากอยู่นะ ครูบาถึงบ่อยู่ไงนะ บ่อยู่ตรงนี้นะ เหมือนโดนเลยนะ เดือนหนึ่งเหมือนโดนนะ ก็เลยขอหลวงพ่อไปอยู่วัดศรีจันทร์นี่ตอนนั้นนะ บวชได้เดือนหนึ่งอะนะ เดือนกว่าๆ นิดๆ นะมั้งนะ หนีไปอยู่วัดศรีจันทร์เลย ไปอยู่พุ้นวันนี้ ก็ฮ้อนคือหยังนี่เนาะ ยามนี่ไปอยู่ยามนี่ล่ะ ประมาณเดือน บวชเดือนมกราก็ไปอยู่เดือนกุมภามีนา ประมาณเดือนมีนาน่ะ ใบไม้มันหล่นน่ะ มันฮ้อนน่ะนะ ปีนั้นมันฮ้อน ฮ้อนแบบออกจากกุฏิบ่ได้เนี่ยนะ เหงื่อย้อยน้ำค้างนี่ ป๊อกป๊อกป๊อกนะ เหงื่อย้อยค้างป๊อกป๊อกน่ะนะ ไปอยู่ แต่สุดท้ายก็อยู่หั่นล่ะ อดสาอยู่เอานะ อย่างซั่นสิบอกว่าเคยนับใบมีดโกนบ่เนาะ มีดโกนกล่องหนึ่งมีอยู่ห้าใบเห็นบ่ มีห้าใบนะ มันก็จะโกนผมเดือนละเทื่อไง นับใบมีดโกนไว้ก่อน เฮ้ย เอามันเบิดกล่องนี่ก่อน จั่งสึกนะ มันเบิด มันก็ลืมเนาะ ส่วนมันสิเบิดนะ 5 เดือนพุ้นนะ นั่นก็ลืม เพราะว่าใกล้จะฮอดเข้าพรรษาก็ เดี๋ยวเข้าพรรษาก่อน ออกพรรษาก่อน จั่งสึก จั่งสึก ก็จนอยู่ไปจนได้เข้าพรรษา ได้จำพรรษาอยู่นั่น ครบปีเนาะ นะ ครบปีนะ ครบปีหนึ่งก็จั่ง ทีนี้มันก็คิดได้บัดเทื่อนี้ เขาออกพรรษาแล้วไง จะอยู่หรือจะสึกนะ จะอยู่หรือจะสึกดี เฮ้ย คันอยู่นี่ก็อยู่นะ อยู่นี่นะครับ มันบ่เป็นตาอยู่แล้วไงนะ ครูบาก็จั่งว่า กลับมาก็มาลาหลวงพ่อนะ มาลาหลวงพ่อนะ กลับไปอยู่วัดนะ อยู่วัดทางบ้านพุ้นล่ะ อยู่ทางสว่างนะ วัดที่นะ ครูบาเพิ่นมานะ วัดนะ วัดป่าคำนกถั่วนะ ก็ไปอยู่พุ้นนะ ก็เลยตอนนั้น ตอนแรกนะบวชนะ บวชนิกายนะ บวชมหานิกายนะ ก็เลยไปญัตติเป็นธรรมยุต เพราะว่าเพิ่นบอกว่า คันไปอยู่นำธรรมยุต ต้องญัตติเป็นธรรมยุต ถ้าบ่ญัตติก็อยู่บ่ได้นะ ต้อง นะ ต้องบัญญัติเป็นธรรมยุตจึงจะอยู่ จึงจะเข้าสังฆกรรมหยังได้ แล้วมันเป็นเรื่องของการปกครองนะ เป็นเรื่องของการปกครอง แต่ถ้าเกิดเฮาเข้าใจเรื่องของธรรมะจริงๆ แล้วมันบ่เกี่ยวกันหรอกนะ แต่บางทีครูบาอาจารย์บางรูปบางองค์เพิ่นยังบ่รู้ธรรมะนะ เพิ่นก็เน้นในการแบบว่ารักษาทิฏฐิมานะนะ นั่นเป็นการรักษาทิฏฐิมานะของตัวเองไว้นะ เพราะจริงๆ แล้วไอ้เรื่องนั้นนิกายหยังนั้นมันบ่เกี่ยวกับการปฏิบัติหรอกนะ มันเป็นเรื่องของการปกครองมากกว่านะ มันการแยกออก เพราะว่าบางทีพระธรรมยุตเฮานี่นะ เล่นเลขก็เก่ง สูบยาก็เก่ง กินกาแฟก็เก่ง เที่ยวก็เก่งนะ วุ่นวาย เก่งคือกันล่ะนะ ด่าโยมก็เก่งนะ บางทีสู้พระบ้านบ่ได้นะ บางทีพระบ้านเพิ่นดีกว่าพระป่านะ พระป่าดีกว่าพระบ้านก็มีคือกันนะ ครูบาอาจารย์ที่เพิ่นดีกว่าพระบ้านก็บ่อึดนะ ก็หลายคือกัน แต่ว่าพระบ้านบางรูปบางองค์เพิ่นดีกว่าพระป่าไงนะ เพราะว่ามันบ่ได้ขึ้นอยู่กับนะ อยู่กับชื่อนะ พระบ้านพระป่านะ ผู้ใดชื่อดีชื่อบ่ดี ชื่อนายทองดีนะ นามสกุลนะ เฮ็ดในแต่สิ่งดีๆ นะ แต่ว่าให้ไปติดคุกติดตารางพุ้นนะ ชื่อเพิ่นนะ ชื่อนายทองดี แต่ว่าอยู่ในคุกพุ้นนะ มันบ่เกี่ยวกันไงนะ บ่เกี่ยวกับเรื่องพวกนี้ แต่สุดท้ายมันก็ไป พูดถึงว่าไงนะ ก็ไปอยู่นะ ไปอยู่วัดป่านะ ไปศึกษาธรรมะนะ กับครูบาอาจารย์ แล้วครูบาอาจารย์มันก็บ่รู้ธรรมะ มันก็บ่ฮู้จะสอนหยังเฮาเนาะ เฮาก็ไปฟัง หาฟังเอานะ ฟังธรรมะนะ ฟังหลวงปู่หลวงตานะ หาเอานะ หาไฟล์เสียงนะ ไฟล์เสียงที่เป็นวิทยุน้อยๆ สมัยก่อน มันจะมีวิทยุน้อย แล้วก็เขาจะแถมไฟล์เสียงประวัติครูบาอาจารย์มาให้นะ ให้เฮาก็เสพนะ เสพประวัติครูบาอาจารย์นะ หลวงปู่นั่น หลวงปู่นี่ ลูกศิษย์นะ หลวงปู่มั่น เพิ่นปฏิบัติแบบนั้นแบบนี้ แล้วก็เสพไปนะ ฟังไป เสพไป มันก็พออยู่ได้นะ พูดถึงว่านะ มันก็พออยู่ได้นะ อยู่เสพนะ เสพไปนะ เสพความดีของครูบาอาจารย์ไป เสพเป็นตัวเป็นตนไป คือบ่รู้ธรรมะ คือบ่รู้ธรรมะจริงๆ นะ แล้วมันบ่รู้ธรรมะ แล้วมันก็ไปอยู่ อยู่ไปอยู่มา มันก็เริ่มเบื่อนะ ก็ไปล่องบ่อนนั่นบ่อนนี่ มีงานวันใดครูบาก็ไป เพราะว่าสายป่ามันจะมีงานดูนะ เดี๋ยวก็งานอายุครบรอบหลวงปู่นั่นหลวงปู่นี่ เห็นบ่ มันก็จะมีนะ ครบรอบนะ วันครบรอบหลวงปู่ครูบาอาจารย์ งานคารวะ งานโน่นนี่นั่น โอ้ สารพัดงานละนะ ปัจจัยนะ ปัจจโย ปัจจโย ปัจจัยมา ปัจจัยมา หาซอง รับซองก็นำงานก็จะมีซองถวายไง อย่างน้อยก็ 300 500 แล้วนะ ไปนั่งกินน้ำปานะ แล้วก็ไปนั่งหยังอะ เฮ็ดปากมาแม่ๆ บ่เฮ็ดหยังก็ได้ดอกนะ ว่าจะไปร่วมงานเพิ่น เพิ่นก็ให้ค่า เรียกว่าค่ารถนะ ค่าเสียเวลา เรียกว่าค่ามางานนะ มันก็ถวายทำบุญนั่นล่ะ ว่าง่ายๆ นะ ครูบาอาจารย์มันบารมีเพิ่นหลายไงนะ หลวงปู่หลวงตานะ บางงานก็ได้นะ หลักพันก็มีคือกันนะ ก็ได้ของสังฆทงฆทานนะ ก็ถวายให้นะ แต่ว่ามันก็ม่วนอยู่ดอกนะ พูดถึงว่าคันคนมักนะ มักแบบนั้นก็ม่วนนะ ไปเรื่อยๆ ก็เพลินดี บางคนพระบางรูปเพิ่นก็ชวนไป เพิ่นมีงาน ครูบาอาจารย์มรณภาพตรงนั้นตรงนี้นะ ไปซอยงานเพิ่นนะ ไปเฮ็ดการเฮ็ดงานซอยกัน นั่นก็มีความสุขดีแบบหนึ่งนี่ สำหรับคนที่มัก แต่ปรากฏว่าครูบาบ่แม่นคนแบบ บ่ค่อยมักแบบนั้นน่ะนะ บ่มีนิสัยมักไปเรื่อยๆ อะนะ บ่ค่อยถูกจริตปานใดนะ หมู่ชวนไปก็บ่ค่อยอยากไป ไอ้เฮาก็ได้นะ บ่ค่อยอยากไป ก็ไปวนเวียน วนเวียนอยู่ อ้อมแอ้ม อ้อมแอ้มนำหมู่นี้ นะ ไปนำหมู่นี้ล่ะนะ ยังก็เลยอยู่ไปได้นะ พรรษา 2 พรรษาก็เลยรู้สึกว่ากลับมาหาหลวงพ่ออีก เพราะว่ายังบ่เคยอยู่กับหลวงพ่อนี่นะ บวชนะ บวชอยู่นี่ก็จริงอยู่นะ บ่เคยจำพรรษาอยู่นี่จักเทื่อ ก็เลยคิดว่า เอ้ย มาจำพรรษานี่จักพรรษาดีกว่านะ มาจำนี่พรรษาอยู่นี่จักพรรษาดีกว่า ก็เลยกลับมาพอดีตอนช่วงนั้นนะ พระอาจารย์เอกมันเป็นนะ ไปตามตื้อเลย ไปนำเฮา นำมา มาซอยงานนะ มาซอยงานหยังตอนนั้น มาซอยงาน มาเฮ็ดนะ เฮ็ดโรงครัวแหน่ เฮ็ดนั่นเฮ็ดนี่ จัดงาน ปฏิบัติธรรมแหน่ นะ ก็เลยกลับมาอยู่นะ กลับมาอยู่กับหลวงพ่อเนี่ย นะ กลับมาอยู่กับหลวงพ่อนะ ได้ 2-3 พรรษานะ พรรษา 4 มาจำพรรษาอยู่นี่ จำพรรษาอยู่กับหลวงพ่อนะ มันใช้เวลากลับคืนมา คือไม่ต้องมาศึกษาอีกนะ ธรรมะนี่นะ มาอยู่นำหลวงพ่อใหม่ก็บ่รู้ บ่เข้าใจธรรมะดอก ตอนนั้นก็ยังคิดอยากจะสึกอยู่ คิดอยากนะ สึกขาลาเพศลงไป ไปทำงาน เพราะว่าคิดว่านะ มันก็ยังบ่ได้หยังอะนะ เสียเวลามา มันก็เสียเวลามา แต่มันก็ยัง ใจหนึ่งก็เสียดาย แม่นบ่ ใจหนึ่งก็เสียดายเฮา บางทีเฮาคิดว่า โอ้ย อยู่เป็นพระมันก็สบายดีแล้ว แม่นบ่ คิดว่าอยู่เป็นพระก็สบาย บ่ต้องไปทำงานหนัก ขี้คร้านทำงานนะ มันคิดไปแบบนั้นนะ ขี้คร้านไปหาการหางานเฮ็ดนะ ความ มันเฒ่าแล้ว อายุหลายแล้วนะ ไปเฮ็ดงานก็บ่ไหวดอกนะ โน่นนี่นั่นน่ะ มันก็คิดไปเรื่องที่ว่าอยู่นี่มันดีกว่าไปทำงานนะ มันบ่เมื่อย มันก็คิดเรื่องที่มันจะเฮ็ดให้เจ้าของสบายอะนะ คิดเรื่องให้เจ้าของสบาย มันก็เลยอยู่ไปซะก่อนนะ อยู่ไปซะก่อนนะ อยู่แล้วเฮาก็ศึกษาธรรมะมาเรื่อยนะ บ่แม่นว่าบ่ได้ศึกษาธรรมะ แต่มันยังบ่เข้าใจไงนะ 2-3 พรรษา 4 พรรษา บางทียังบ่เข้าใจจริงๆนะ ขนาดบวชเป็นพระ ครูบาถึงบอกว่า การที่เฮาจะเข้าใจธรรมะนี่ บางทีมันบ่ได้ง่ายอะนะ บ่ได้เป็นเรื่องง่ายๆอะนะ 4-5 พรรษานี่นะ มันก็ยังนะ ยังบ่เข้าใจ ก็คือมันบ่เข้าใจนะ อาจจะบอกว่าเฮาเข้าใจ แต่มันบ่แม่นความเข้าใจที่มันเป็นจากความเข้าใจที่มันนะ มันเป็นตัวที่ประจักษ์ที่มันเข้าใจแบบนะ เห็นตามเป็นจริงอะนะ เห็นตามนะ เห็นเรียกว่าเห็นสภาวะธรรมนะ ที่มันเป็นอยู่ข้างหน้าเฮาเนี่ยนะ เรื่องปัจจุบันขณะนี่ เฮาบ่เข้าใจตรงนี้ไงนะ เฮาจับปัจจุบันบ่เป็นนะ คือแม้แต่จะบวชเป็นพระ 4-5 พรรษา ตอนนั้นครูบาก็เทศน์ได้นะ นะ บ่แม่นว่าครูบาเว้าธรรมะบ่ได้เลยนะ เริ่ม 4-5 พรรษานี่ก็เริ่มนะ เริ่มเว้าธรรมะได้แล้วนะ แล้วก็มันเริ่มเข้าใจนะ เริ่มเข้าใจแล้วก็นะ สังเกต ถ้าเฮาเริ่มเข้าใจใหม่ๆเนี่ย เฮาอยากให้หมู่ฮู้นำเด้ เฮาอยากแสดงธรรมะเนี่ย เฮาอยากเว้าธรรมะ มันสิมีความอยากเว้าธรรมะดอกนะ คันฮู้ใหม่ๆนี่แบบ โอ้ ใจนี่มันอยาก คือมันอยากให้หมู่ อยากให้เพิ่นฮู้นะ ว่าเฮาฮู้แล้ว ซุมเจ้าคือบ่ฮู้แท้ นี่สิเว้าให้ฟังนี่ พยายาม มีหาความพยายามนี่ พยายามจะเว้า อยากจะเว้าธรรมะนะ มีความอยากนี่นะ อยากเว้า อยากเว้า อยากเทศน์ แม่นบ่ นะ เพราะว่าอยากให้หมู่ฮู้นำนี่ล่ะ ก็มีความหวังดีนะ นะ หวังดี แต่ว่าถามว่าปฏิบัติได้บ่ นะ บ่ดอกนะ มันฮู้ใหม่ๆ มันยังปฏิบัติหยังบ่ค่อยได้ดอกนะ ปฏิบัติหยังบ่ค่อยได้ ถึงได้ก็นะ ได้ส่ำนะ ส่ำคนเฮียนใหม่หั่นล่ะไป มันกำลังมันห้าวนะ คือจั่งดีโดว่าขับรถเป็นใหม่ๆนี่ มันปวดนะ มันปวด ปวด มีแต่อยากไปอะนะ ว่าแต่ผู้ใดชวนนะ ไปโลด มาแมบโลดนะ ปวดเด้ มื้อนี้สิมีผู้ชวนบ่ สิมีผู้พานะ ไปทางใดบ่น้อ สิมีผู้ใช้บริการบ่เนาะ มันปวด ไอ้ธรรมะคือกันนะ ฮู้ใหม่ๆนี่ มันก็ปวดคือกันละนะ แต่ว่ามันนะ มันอยากไง มันมีความอยากของเฮา มันบ่นะ บ่ได้ฮู้ บ่ได้ฮู้แล้วมันบ่ได้ละจริงๆไงนะ มันบ่ได้เบื่อหน่ายจริงๆหรอกนะ บ่ได้เบื่อหน่าย แต่มีเฮาเนี่ย ตรรกะมันกำลังเข้มข้นช่วงนั้นนะ ช่วงใดที่ตรรกะเฮามันเข้มข้น มันก็อยาก มันธรรมดา ก็มาสังเกตทำไมครูบาอาจารย์เพิ่นฮู้ไตเฮาเบิดนะ นะ เป็นหยังมันสิบ่ฮู้ เป็นมาก่อนเบิดละ แม่นบ่ มันนะ เพิ่นอ้าปากขึ้นเห็นฮอดไส้พุ้นนะ นะ ว่าหยังแต่เห็นลิ้นไก่นะ ถึงบอกว่าไอ้ส่ำเฮานี่ เอาอ้าปากขึ้นปุ๊บ มันเห็นฮอดไส้พุ้นนะ มีจักขดจัก มีฮอด เห็นฮอดไส้ ขดนั่นขดนี่ ไคตัวบ่สอดดากปัดพุ้นนะ นะ เพิ่นผ่านมาก่อนไง นะ เป็นหยังสิบ่ฮู้นะ บ่ฮู้ ฮู้ว่าเฮาฮู้ส่ำใดนะ มาเว้า มาตั๋วเพิ่นบ่ได้เด้ นะ มาตั๋วเพิ่นบ่ได้เด้ คือจั่งเด็กน้อยสิไปตั๋วผู้ใหญ่นี่แหล้ว เด็กน้อยเกิดมื้อวานนี่ ทำท่า อันนี้คันสลาดอีหลีนั่นนะ เพิ่นก็ยอมรับ แต่ว่าคันสลาดหัวหมอ สลาดแกมโกง เพิ่นฮู้อยู่เด้ เพิ่นฮู้ไตเฮาก่อนล่ะ เด็กน้อยอย่ามาตั๋วผู้ใหญ่ มันเป็นไปบ่ได้ไง นะ เฮาหัวหมอ เฮาก็สิว่าเฮาหัวดีซะบ่ บางทีเพิ่นบ่เว้า เพิ่นก็เซยๆอยู่ ผู้ใหญ่เพิ่นบ่ นะ แต่ว่าเพิ่นก็ฮู้ไง เพิ่นเบิ่งพฤติกรรมของคนน่ะ คือเฮานี่แหละ เฮาเห็นเด็กน้อยคนใดฉลาดบ่ฉลาด เฮาก็ยังอ่านออกไง นะ อ่านออกว่า เด็กน้อยมันฉลาดบ่ฉลาด มันฉลาดจริงหรือมันฉลาดปลอม ฉลาดแบบใด ฉลาดหัวดีหัวหมอ หรือฉลาดแสนรู้ ฉลาดเป็นคนมีไหวพริบอ่อนน้อม นะ รู้จักความจริงๆ แต่มันมองได้ไง ผู้ใหญ่กับเด็กน้อย มันแตกต่างกันอยู่นะ นะ ผู้ใหญ่คิดอย่างหนึ่ง มองเห็นแบบหนึ่ง เด็กน้อยก็คิดไปอย่างหนึ่งไง เด็กน้อย มันก็เลย จั่งใดเด็กน้อยเนี่ยนะ คันคนฉลาดเนี่ยนะ คันคนฉลาดจริงๆเนี่ย มันก็จะอ่านนะ อ่านคนออกนะ ฮู้จักนะ วิธี มันบ่แม่นว่ามันจะบ่ฮู้ดอกนะ ครูบาอาจารย์เพิ่นจั่งเข้าใจเฮา ก็มาฮู้ว่า เพิ่นผ่านมันมาก่อนเนี่ยนะ ทุกอย่างอะนะ มันผ่านมาก่อน เฮาได้บ่ได้ เฮาจริงบ่จริงนะ แม่นบ่แม่นนะ นะ เพิ่นสามารถที่จะนะ สัมผัสได้อยู่นะ จากคำเว้าบ้าง จากการกระทำเนี่ย จากการกระทำเนี่ยมันเห็นชัดนะ แค่เรื่องคำเว้านี่มันบ่ค่อยเห็นดอกนะ เห็นบ่เป็นรูปธรรมไง เพราะว่าคำเว้ามัน ไผมันก็เว้าได้นะ ยิ่งจำเก่ง มีความจำดี มันก็แฮ่งเว้าได้หลาย ไอ้เฮานี่ความจำบ่ดี แม่นบ่ เฮาเว้าได้ส่ำนี้แหล้ว เว้านะ เว้า เรียกว่าอิหยังเฮาก็เว้าได้นิดๆหน่อยๆ จะให้เว้าบาลีสลับหน้าสลับหลังอิหยัง อันนี้บ่ได้นะ เว้าบ่ได้ หรือว่าเว้าเรื่องนั้นเรื่องนี้ เว้านิทงนิทานจั่งซี้ คันคนความจำดีเพิ่นก็เว้าได้นะ เว้าได้ละเอียดเด้นะ อย่างหลวงพ่อเป็นคนมีความจำดี แม่นบ่ เพิ่นปฏิบัติได้พร้อม ความจำ ความทรงจำมันก็ดีอะนะ การที่เพิ่นจะเอาชื่ออิหยังมา นำมาปรารภเนี่ยนะ เพิ่นก็จะได้นะ จำ เพราะว่ามีความจำไง อาศัยความจำออกมา จำมาแล้วก็มาอธิบายถึงสภาวะที่มันมีอยู่นะ มันก็จะมีความหลากหลายกว่านะ ก็ครูบาเทศน์ไง หลวงพ่อเพิ่นก็จะเทศน์ได้หลากหลาย บางทีบางองค์ อย่างครูบาอาจารย์บางรูปนะ เพิ่นมีความทรงจำสูง ความทรงจำดี อย่างหลวงปู่หลวงตา หลวงพ่อพุทธทาสหมู่นี้นะ ความจำมันดีอะนะ มันก็ยิ่งนะ โวหารก็ยิ่งหลายนะ คนที่มีโวหารหลายๆนี่ เพราะว่ามันมีความทรงจำนะ ดีนะ มักคิดอิหยังวิจิตรพิสดารนะ มักมีอิหยังที่มันคำพูดคำเว้านะ มีอิหยังที่มันเฮ็ดให้เป็นแรงกระตุ้นนะ แรงจูงใจเฮานะ เรียกว่าเป็นคนที่มีจิตวิทยาสูงอะนะ คำพูดคำเว้าอิหยังที่มันโน้มน้าวจิตใจคนได้เนี่ย อันนี้คือคนมีความสามารถของไผของมัน ไอ้เรื่องพวกนี้นะ ความสามารถบางคนนี่ โอ้ เพิ่นเว้า เว้าแล้วมันเฮ็ดให้คนมีแรง มีพลังอะ มันผลักดันชีวิตนะ ผลักดัน มันเป็นแรงกระตุ้นให้คนบางคนน่ะนะ เปลี่ยนชีวิตไปได้ เนี่ย อันนี้คือความพิเศษของแต่ละบุคคลไงนะ ความพิเศษนะ เพิ่นพูดถึงว่าครูบาอาจารย์นะ เพิ่นนะ เพิ่นฮู้นะ เพิ่นฮู้ เพิ่นมองนะ เพิ่นมองออกอะนะ มองออกนะ แต่ถึงจะบ่ 100 เปอร์เซ็นต์ก็ตาม แต่มันก็จะมีนะ เพิ่นก็สังเกตจากคำพูดบ้างนะ จากการกระทำนี่มันเป็นรูปธรรมเห็นชัดนะ คันเฮาฉลาดจริงนะ การกระทำของเฮามันก็มีผลนะ มีผล คนฉลาดก็จะเฮ็ดพฤติกรรมนะ ที่มันฉลาดให้เห็นนะ คันเฮาฉลาดจริง พฤติกรรมของเฮามันก็ ความฉลาดนะ มันก็จะแสดงออกมานะ เห็นว่าการกระทำนี่ โอ้ นี่เนาะ มันเกิดจากความฉลาดนะ มันเปลี่ยนไป แม้แต่ตัวเฮาบางครั้งที่เฮายังรู้เองเลยว่า แต่ก่อนนี่เนาะ เฮาชอบโกรธนะ เฮาชอบน้อยใจ เฮาชอบตั้งข้อหา เฮาชอบมีปัญหานะ โอ้ ตอนนี้เฮาเริ่มนะ เริ่มลดลงแล้วนะ เฮาเริ่มฮู้แล้ว นั่นว่าเฮาเริ่มบ่มีปัญหาแล้ว นะ เฮาเริ่มบ่งอแงนะ บ่น้อยใจนะ บ่มีปัญหา เฮาเริ่มฉลาดขึ้นแล้ว เฮาเริ่มรู้จักแยกแยะได้ อิหยังเป็นประโยชน์ บ่เป็นประโยชน์นะ อันใดควรระวัง อันใดควรเฮ็ด อันใดบ่ควรเฮ็ด คือมันเริ่มแยกแยะได้อะ อันนี้คือมันฉลาดขึ้นไงนะ เมื่อเฮาฉลาดขึ้น มันก็จะเห็นพฤติกรรมเฮาก็จะเปลี่ยนไป จากบางอย่างที่เฮา แต่ก่อนเฮาจัดการมันบ่ได้นะ บางสิ่งบางอย่างเฮาจัดการมันบ่ได้นะ เฮาถูกกิเลสมันบังคับ ถูกความโง่นะ ความโง่มันมีอะ มันบังคับนะ อย่างคนด่ากันน่ะนะ แต่ก่อนก็ด่ากันนะ ด่ากันอยู่ตลอดน่ะนะ มีอิหยังมากระตุ้นให้ด่า กูก็ด่า ด่ามันอยู่ตลอด คือบ่เคยจัดการมันได้อะนะ กูบ่เคยจัดการเนี่ย ไอ้เรื่องนี่นะ การด่าคนนี่กูบ่เคยจัดการมันได้นะ เพราะว่ากูนะ บ่สามารถที่จะควบคุมตัวเองได้ แต่ถ้ามื้อหนึ่งมันฉลาดขึ้น มันก็เริ่มเห็นแล้วว่า เอ้ย มันโง่นะ มันบ่ฉลาดเนี่ย มันยังหาเรื่อง ยังจะไปด่า ยังจะไปบ่นนินทา ยังจัดการอยู่บ่เซาเนี่ย เรียกว่ามันอยู่ซื่อๆ บ่เป็นน่ะนะ อยู่ซื่อๆ บ่เป็นเนี่ย เดี๋ยวก็น้อยใจ เดี๋ยวก็โน่นนี่นั่นนะ สารพัดนะ ตั้งข้อหา มีแต่แนวหั่นล่ะนะ มีแต่แนว หาแต่เรื่อง มื้อๆ หาแต่เรื่อง หาแต่เรื่อง แม่นบ่นะ พอมันเริ่มฮู้แล้ว มันก็นะ เริ่มมีสติแล้ว เริ่มมีปัญญาขึ้นมาแล้วก็นะ พอมันมีเรื่อง มันก็จะพยายามนะ ควบคุมอะนะ ควบคุมนะ บังคับ หรือจัดการนะ จัดการพฤติกรรมที่มันนะ แล้วมันก็จะมีผลนะ มันมีผลกับตัวเฮาเองนี่แหละนะ มีผลกับตัวเฮาเอง เฮารู้สึกว่า เมื่อเฮาควบคุมตัวเองได้นะ อิหยังมันก็ดีขึ้นนะ ปัญหาอิหยังต่างๆ จากแต่ก่อนที่มันควบคุมบ่ได้นะ ควบคุมตัวเองบ่ได้ คนเฮามันควบคุมตัวเองบ่ได้ มันก็วุ่นวายอะนะ ชีวิตมันก็วุ่นวาย มันวุ่นวาย มันมีแรงกดดันเนี่ย แม่นบ่ พอเฮาควบคุมตัวเองบ่ได้ มันก็แรงกดดันนะ มันก็เฮ็ดให้เฮาเป็นทุกข์อะนะ บ่ว่าจะเรื่องหยังก็ตามอะนะ ปัญหาหยังก็ตามนะ แรงกดดันเหล่านั้นมันก็เฮ็ดให้เฮาเป็นทุกข์ แต่ถ้าเฮาสามารถควบคุมมันได้อะนะ ปัญหาที่มันจะเกิดขึ้นมันก็น้อยลงไง เวลาเฮาบ่พอใจหยังอะ เฮาเห็นแล้วเฮาฮู้ตาม เฮารู้ทันแล้วนะ เฮาบ่ไปจัดการ เฮาบ่ไปยุ่ง เฮาบ่ไปเสพอะนะ บ่เอามาเป็นเหยื่อนะ มันก็บ่เกิดปัญหาไงนะ ปัญหาก็บ่ติดตามมา โดยการที่มาแก้ปัญหาที่ตัวเฮาเองอะนะ มาจัดการตัวเอง โดยที่เฮาบ่นะ บ่เอาคนอื่นมาเป็นเหยื่อ บ่ไปเสพเขานะ บ่ไปเสพเขา บ่ให้เขาเป็นเหยื่อของเฮานะ บ่ไปตั้งข้อหาไผอะ แล้วมันจะรู้สึกว่าเฮาเนี่ยนะ จะสบายขึ้น เฮาเห็นคนนะ เห็นคนน่ะ จะดีบ่ดีหรืออิหยังก็ตามนะ เฮาบ่ต้องไปคาดหวังกับคนหรอก บ่ต้องไปเอาอิหยัง บ่ต้องเอาเขามาเป็นเหยื่อนะ แต่ก่อนน่ะมันบ่ได้นะ บ่ได้นะ เฮานะ แต่ละคนเนี่ย คันบ่รู้ธรรมะเนี่ย มันเป็นนักเสพนะ ผู้ใดก็ตามจะต้องเป็นเหยื่อของเฮานะ ถ้าเฮาต้องการอิหยัง เขาควรที่จะนะ เขาควรที่จะเฮ็ดไปตามที่เฮาต้องการ แม่นบ่ เขาควรจะมอบสิ่งนั้นให้เฮา จะดีบ่ดีก็ตาม สิ่งนั้นอาจจะเป็นสิ่งที่ดี เฮาบอกว่า เอ้ย มันดี มันดี ให้คนนั้นนะ คือบ่เฮ็ดแบบนี้ บ่เฮ็ดแบบนี้นะ ถ้าเมื่อคนใดนะบ่เฮ็ดนะ เฮาเคยต่อต้านนะ เฮาก็จะเห็นว่า นั่นนะ ความทุกข์มันเกิด แม่นบ่ นะ เมื่อถึงเวลาหนึ่ง เฮาจะฮู้เลยว่า คันมันดี เฮาก็บอกว่านี่มันดีนะ ส่วนไผจะเฮ็ดบ่เฮ็ดนะ เป็นเรื่องของเขาแล้วนะ เป็นเรื่องของเขา เพราะเรื่องพวกนี้ พอเฮาศึกษาไปดีๆ เฮาจะเห็นเลยว่านะ แต่ละคนเนี่ยนะ แต่ละคนเนี่ยนะ มันจะมีธรรมชาติของกิเลสความโง่อยู่นะ กิเลสความโง่ ผู้ใดฉลาดหลายนะ เขาก็อยู่สบายนะ ผู้ใดยังโง่หลายอยู่ มันก็อยู่ทุกข์อะ อยู่มีปัญหานะ คนโง่หลายก็จะสร้างปัญหาให้กับตัวเองหลาย ความทุกข์ก็จะหลาย ก็เบียดเบียนตนละหนึ่ง สองมาก็มาเบียดเบียนคนอื่น เฮ็ดให้คนอื่นเดือดร้อนไปนำนะ ก็จะสร้างปัญหาให้คนที่อยู่แวดล้อม แม่นบ่ เนี่ย เขากำลัง เพราะความโง่ไงนะ ความโง่ที่มันมีอยู่เนี่ย หนึ่งอะ ตัวเองก็เดือดร้อนนะ สอง คนที่อยู่แวดล้อมเดือดร้อน เนี่ย คนที่อยู่แวดล้อมก็เดือดร้อน มันก็จะเป็นปัญหาให้กับตนเองกับสังคม อันนี้มันเกิดจากความโง่ ก็แล้วแต่ว่าความโง่น่ะมันจะมากจะน้อย เรื่องเบียดเบียนน่ะมันก็จะเกิดขึ้นตามกำลังของกิเลสความโง่ เพราะเฮามอง เอ้ย เฮามองว่า นี่เนาะ ธรรมชาติของแต่ละคนมันคือกัน คนใดมันฉลาดแล้วมันก็บ่เบียดเบียนตน บ่เบียดเบียนคนอื่นนะ เพิ่นเว้นได้นะ มันมองเห็นอยู่แค่นี้ไงนะ มองเห็นอยู่แค่นี้นะ บ่ได้มองไปตรงอื่นเลยนะ พอเฮาศึกษาดีๆ เอ๊ะ ทำไมในคำสอนพระเจ้าเพิ่นว่านะ ละชั่วทำดี แล้วก็ทำจิตให้มันนะ สะอาดบริสุทธิ์นะ อ๋อ มันเป็นแบบนี้นี่เอง นั้นเป็นแบบนี้นี่เอง คนที่เขาเข้าใจธรรมะแล้ว เขาละชั่วไง เขาก็ทำแต่สิ่งที่มันดีๆ แล้วเขาก็ฝึกจิตละกิเลสนะ ละความยึดมั่นถือมั่น แต่คนไหนยังโง่ ยังบ่ฉลาดอยู่ จะให้ละความชั่วเนี่ยมันเป็นไปบ่ได้นะ คนที่ยังบ่ฉลาดเนี่ยนะ มันจะละความชั่วบ่ได้ แต่ว่าทำดีนี่อาจจะทำได้อยู่ แต่ว่าให้ละชั่วนี่ละบ่ได้หรอกนะ มันยากอยู่การที่จะละความชั่ว เพราะความฉลาดมันหน่อยไงนะ เมื่อความฉลาดเฮามันหน่อยนะ มันจะละความชั่วบ่ได้ แต่ว่าถามว่าทำดีนี่ได้บ่ ได้นะ ได้ แต่ว่าอาจจะบ่ได้หลายเหมือนคนดีทั่วๆ ไปเขา มันก็จะได้ดีนิดๆ หน่อยๆ นะ มีดีอยู่บ้างแหละนะ จักนิดนึงหน่อยนึงนะ แต่ก็ยังมีอยู่นะ ดีกว่าบางคน คนบางคนก็ยังมีดีอยู่บ้างนะ ถึงจะบ่ได้ดีมากมายอิหยัง แต่ก็พอมีนะ มีติดตัวอยู่บ้างแม่นบ่ แต่ถามว่าจะเฮ็ดให้จิตเจ้าของฉลาดนะ บ่ยึดมั่นถือมั่น เฮ็ดได้บ่ บ่ได้นะ บ่ได้นะ เพราะว่านะ ความเข้าใจธรรมะเนี่ย มันต้องนะ มันต้องเป็นคนที่จะละตัวตนนะ ละความยึดมั่นถือมั่นได้ มันต้องได้ความเข้าใจธรรมะก่อน หรือสัมมาทิฏฐิก่อนนะ มันต้องฮู้ก่อนนะ แล้วคนส่วนมากเนี่ยนะ ถ้าเข้าใจธรรมะ ถ้าได้สัมมาทิฏฐินะ ไอ้เรื่องหยาบๆ นะ เรื่องละความบ่ดีเนี่ยนะ มันก็จะเฮ็ดได้นะ มันจะทนกับ มันจะแบบ จะมีความอดทนอดกลั้นที่จะตัดกิเลสหยาบๆ ออกนะ มันจั่งจะละความยึดมั่นถือมั่นได้ แต่อันนี้กิเลสหยาบๆ เฮายังตัดบ่ได้เลยอะนะ กิเลสหยาบๆ มันยังตัดบ่ได้นะ มันก็ยากนะ อย่างด่ากันเนี่ยนะ มันยังละบ่ได้อยู่นี่ เฮ็ดจั่งใดนี่นะ ยังด่ากันอยู่ ยังทะเลาะกันอยู่นี่นะ มันยากเลยนะ เฮาจะปฏิบัตินี่ยาก มันต้องค่อยๆ ต้องค่อยๆ ฝึกนะ ต้องอาศัยเวลา บางคนนี่ โอ้ ยากนะละ ยิ่งเฮานะ เคย ครูบาถึงเข้าใจคนไงนะ คนที่เขานะ ติดอบายมุขเนี่ยนะ ทำไมเฮาถึงรู้ว่ามันเป็นแบบใด เพราะตัวเฮาเองเคยผ่านมาไงนะ เฮาผ่านมาหมดอะนะ อบายมุขอะนะ กินเหล้าเมาสุรานะ เที่ยวบาร์เที่ยวผับนะ ดูการละเล่นนะ คบคนบ่ดี เล่นการพนัน ขี้เกียจขี้คร้าน เฮาเจอมาหมดแล้วนะ มันผ่านมาหมดนะ มันผ่านมาหมด มันก็เลยเข้าใจคนนะ มันเข้าใจ เขาก็เลยเข้าใจว่า การที่คนเฮาจะละอบายมุขเนี่ย มันยากนะ คนติดเหล้าเขาก็ออกจากเหล้าได้ยากนะ คนติดยาเขาก็ออกจากยาได้ยากนะ คนติดการพนันก็จะออกจากการพนันได้ยากนะ ต้องหาคบมิตรที่ดีไง คันเฮาอยากจะออกจากสิ่งนั้น เฮาก็ต้องหาหมู่หาเพื่อน หากัลยาณมิตร หามิตรที่เขานะ บ่มั่วสุม บ่มัวเมาอยู่กับสิ่งเหล่านั้นนะ กับอบายมุขนะ คันเฮายังไปคบมิตรที่บ่ดีนะ เฮายังไปคบคนแบบนั้นอยู่ เฮาจะบ่มีสิทธิ์ออกจากสิ่งนั้นนะ มันจะบ่มีทาง แล้วเมื่อเฮาต้องการที่จะออกจริงนะ เมื่อเฮาไปคบมิตรที่ดีแล้ว เฮาก็ต้องนะ สนใจพร้อม ใส่ใจกับมิตร รักษามิตรไว้ให้ดี เฮาห้ามไปคิดบ่ดีกับนะ ห้ามไปคิดบ่ดีนะ กับคนที่เขาดีกับเฮานะ บางคน ตัวเฮาเองนี่มันบ่ดีแล้ว เฮาชอบไปคิดว่า โอ้ย คนอื่นนะ คนอื่นมาติมาว่าเฮา มาเว้าให้เฮาเนี่ยนะ ทั้งที่เขาหวังดี บางทีนะ ตัวเฮาเองนี่แหละนะ ตัวเฮาเองบ่ฉลาด ไอ้ความโง่เนี่ยนะ มันโทษคนบ่ได้นะ คนเฮานี่ เมื่อมันโง่แล้ว ความโง่เนี่ย ไอ้กิเลสความโง่นี่ คันมันได้บังหูบังตาแล้วนะ มันบ่เลือกหน้าไผดอกนะ หน้าพ่อหน้าแม่ก็บ่เว้นนะ หน้าผัวหน้าเมียก็บ่เว้น นะ หน้าลูกหน้าเต้า ญาติพี่น้องบ่เว้นนะ มันชะหมดนั่นแหละนะ ไอ้ความโง่เวลามันเกิดขึ้นมาแล้วนะ เวลามันเกิดขึ้นมา มันบ่เว้นหน้าไผอะนะ เข้าใจดีเลยไอ้เรื่องพวกนี้ พ่อแม่เว้า โอ้ย อย่าเว้าหลาย รำคาญ เห็นบ่ เนี่ย มันเป็นแบบนั้นซะนะ ผัวเมียเตือนกัน เตือนบ่ได้ดอก มันสิตีปากกันนะ ญาติพี่น้องเว้าหยังบ่ได้ ไอ้ความโง่เนี่ย มันบ่ธรรมดาไง ถึงบอกว่ามันเล่นงานคนน่ะ ให้เสียคนน่ะนะ คนเฮานี่มันเสียคน เพราะว่านี่แหละ มันพฤติกรรมนะ การกระทำที่มันเกิดจากกิเลสความโง่ ถึงบอกว่า โอ้ มันบ่ได้นะ มันบ่ได้ทำลายมันได้ง่ายๆ นะ มันถึงมีคนติดคุกติดตารางไง ไผอยากไปติดคุกแหน่ ไผอยากไปอยู่ในตารางแหน่ บ่มีดอก ไปลองไปถามเบิ่งโลดน่ะ ไอ้ซุมที่เขาอยู่ในคุกในตาราง เขาบ่ได้อยากเข้าไปนอนคุกนอนตาราง แต่ทำไมเขาถึงเข้าไปอยู่นั่น ไอ้เขาโง่ไง เขาบ่เคยฝึกตัวเอง เขาบ่เคยฝึกหัดขัดเกลาตัวเอง เขาบ่เคยที่จะควบคุมจิตวิญญาณให้มันฉลาดนะ เขาบ่เคยคิดว่า เอ๊ะ เฮาจะต้องควบคุมตนเองให้ได้นะ เฮาต้องละนะอันนี้ สิ่งที่มันบ่ดีเนี่ยนะ เฮาต้องพยายามนะ เฮาต้องหากัลยาณมิตรที่ดีนะ เฮาต้องหานะ ครูบาอาจารย์ดีๆ นะ ซ่อยเหลือเฮานะ เฮาคิดอยาก คือคันเฮาคิดว่าเฮาอยากจะดีขึ้นน่ะ เฮาต้องหาหมู่ หาเพื่อน หาครูบาอาจารย์ดีๆ ให้เพิ่นแนะนำสั่งสอน แล้วก็นะ เฮาคือเคารพนับถือเพิ่นนะ มันก็จะเฮ็ดให้เฮาเปลี่ยนไปได้นะ แต่ถ้าเฮานะ บ่หาแบบนั้นน่ะ อย่าคิดว่ามันจะเปลี่ยนสันดานเฮาได้นะ เพราะไอ้สันดานนี่มันฝังลึกไงนะ มันฝังลึกแล้วมันแก้ยากนะ เฮาเลยต้องการที่จะเปลี่ยนสิ่งนี้ก็ต้องหาคนที่แบบนะ ที่เฮาเคารพจริงๆ นะ เฮาต้องอ่อนน้อมต่อนะ บุคคลคนนั้นนะ เคารพครูบาอาจารย์นะ เคารพ เป็นไผก็ได้ บ่แม่นครูบาอาจารย์นะ ขอให้คนนั้นเป็นคนดีที่เฮาเคารพอะนะ เฮาเคารพเพิ่น เฮานับถือเพิ่นนะ เฮายอมฟัง เฮาเกรงใจ เฮามีความเกรงใจแล้วมันก็จะเปลี่ยนตัวเฮาได้อะนะ มันจะเปลี่ยนตัวเฮาได้ ให้เฮาไปเป็นไปในทางที่ดีนะ เฮาต้องไปคบคนดีก่อนนะ คบคนดีแล้วก็มั่นใจ เชื่อ ศรัทธาในตัวของเพิ่นน่ะนะ มีพลัง มีความเชื่อมั่น มีความศรัทธา แม่นบ่ บ่แม่นไปคบไผก็บ่ฮู้ บ่มีความน่าเชื่อถือ บ้าบอๆ ขี้มงขี้เมา หยังซี้ มันบ่มีหยังน่าเชื่อถือ มันจะไปเปลี่ยนได้จั่งใด แม้แต่พ่อแม่เฮาบางคนนะ เชื่อถือหยังบ่ได้ เป็นคนบ่มีคุณภาพนะ ไร้คุณภาพ สติปัญญาหน่อยนะ มัวเมา โง่หลงคือกันนะ บ่รู้เรื่องหยังดอก อันใดดี อันใดบ่ดี บางทีสอนกันบ่ได้นะ พ่อกับลูกฆ่ากันตายนะ ทะเลาะกัน จักอิหยังก็บ่รู้นะ ญาติพี่น้องนะ วุ่นวาย เนี่ย เรื่องคนนะ มันก็ต้องเลือก แต่บางทีเฮาบ่ฉลาด เฮาก็เลือกบ่ถูกคือกันล่ะนะ คนเฮาเมื่อบ่ฉลาด ก็บ่ฮู้จักว่าผู้ใดดี ผู้ใดบ่ดีนะ ก็ไปมา บางทีคนดีกลายเป็น ก็ไปยัดเยียดว่า ตั้งข้อหาเขาเพิ่นว่าบ่มักนะ เรียกว่าธรรมชาติของเฮา เพราะมันกิเลสมันหนา มันก็นะ ไปนำกันบ่ได้นะ มันไปนำกันบ่ได้ เพราะว่าธรรมนะ ศีลธรรมมันนะ มันบ่เสมอ มันบ่ใกล้เคียง มันบ่นะ เกื้อหนุนกันนะ มันก็บ่ไปนำกันนะ บางทีมันขัดแย้งกันด้วยซ้ำไป เหมือนพระเทวทัตกับพระพุทธเจ้าเนี่ยนะ ขัดแย้งกันนะ บ่ไปด้วยนะ บ่ไปนำกันนะ บ่ไปด้วยดีอะนะ ปัญหามันก็วุ่นวายขึ้นมา เนี่ย มันก็เกิดจากตัวเฮาพร้อมนะ ส่วนหนึ่ง เฮาก็มีส่วนน่ะ ไอ้เรื่องนะ ถึงบอกว่าไอ้เรื่องความโง่นี่ โอ้ มันวุ่นวายจริงๆ นะ แต่ก่อนเนาะนะ ครูบาเองบ่ฮู้ จริงๆ แล้วมันบ่แม่นเรื่องยากอิหยังเลยนะ เรื่องปฏิบัติธรรม เรื่องธรรมะนี่ มันเป็นเรื่องของการเรียนรู้ตัวเองนะ เข้าใจสิ่งที่มันมีอยู่นะ ปรากฏอยู่ข้างหน้าเฮานี่นะ เข้าใจสิ่งที่มันมีอยู่กับปัจจุบันนะ แต่ละขณะนะ เฮาเกี่ยวข้องอิหยังอยู่ เฮาก็เรียนรู้ไปกับมันนะครับ เรียนรู้กับสิ่งนั้นล่ะนะ ใช้ชีวิตเนี่ย เกี่ยวข้องกับหยังก็เรียนรู้กับสิ่งนั้นนะ บ่ได้ไปเรียนรู้อยู่ไกลนะ บ่แม่นว่าต้องไปเรียนให้มัน วิจิตรพิสดาร ให้มันเรียกว่านะ ศักดิ์สิทธิ์ มีฤทธิ์ มีเดช ปาฏิหาริย์อิหยังนะ บางทีคันเฮาบ่เข้าใจแล้ว มันจะไปทางอื่นน่ะนะ คิดว่ามาบวชเป็นพระแล้วมันจะต้องแบบนั้นแบบนี้ นี่แบบนั้นน่ะนะ ไปฟังครูบาอาจารย์นะ ประวัติครูบาอาจารย์มาแล้ว มันปรุงแต่งไป จินตนาการไป จินตนาการไปเป็นตัวเป็นตนน่ะนะ ตัวตนน่ะมันก็นะ คิดๆ นึกๆ นะ เนี่ย คิดๆ นึกๆ แล้วก็เห็นอยากจะเป็นแบบนั้น อยากเป็นแบบนี้ สุดท้ายมันก็บ่เป็นแบบที่คิดดอกนะ บ่เป็นแบบที่คิดนะ เพราะว่าโดยธรรมชาติของแต่ละคนมันบ่คือกัน เฮาคิดว่าเพิ่นเห็นเพิ่นเฮ็ดแบบนั้น เฮาสิให้มันเป็นแบบนั้นนะ มันก็บ่เป็นคือเพิ่นไงนะ เฮาต้องมาเบิ่งว่า เอ๊ะ เฮาเนี่ยนะ มันแบบใดที่เฮาจะเฮ็ดได้นะ ที่มันเหมาะกับเฮานะ ที่มันถูกจริตนิสัยของเฮา แล้วมันจะเฮ็ดแล้วนะ มันเป็นประโยชน์นะ ต่อการฝึกฝนอบรมตนเองนะ ฝึกฝนอบรมตนเองให้มันฉลาดขึ้นนะ ให้มันฉลาดแล้วมันบ่เฮ็ดให้ตัวเองเดือดร้อน แล้วก็บ่เฮ็ดให้คนอื่นเดือดร้อนนะ นะ บ่เป็นบาปเป็นกรรมต่อตนเองนะ แบบใด แล้วมันบ่ได้มีอิหยังยากเด้นะ บ่ได้มีอิหยังยาก ก็เฮ็ดสิ่งที่มันนะ เฮ็ดให้เฮาฉลาดนะ ก็คือศึกษาธรรมะนะ ฟังแล้วก็นะ เฮ็ดตามนะ ทำตามนะ เรื่องใด ไอ้เรื่องการเป็นการอยู่ การบริหารจัดการนะ ทางโลกนะ จะใช้ชีวิตอยู่แบบใด ฐานะเฮาอิหยังนะ อย่างเฮามาอยู่ในวัดเนี่ยนะ คันขึ้นชื่อว่ามาอยู่ในวัดแล้วนะ ล้วนแต่เป็นนักบวชนะ เนี่ย มาอยู่ในวัดเนี่ยนะ อยู่ในวัดทุกคนเนี่ย ถือว่านี่คือนักนะ มาปฏิบัติธรรมไง คือนี่คือผู้ปฏิบัติธรรม อย่ามาโยนให้แต่พระนะ เฮาบ่แม่นพระดอกนะ มันจะบอกแต่ว่าเฮาบ่แม่นพระนะ แต่เฮามาอยู่ในวัดซื่อๆ เฮามาอยู่ในวัดเนี่ย มันแบบนี้ มันบ่ถูกไง เมื่อเฮามาอยู่ในวัด อันบ่ ปัจจัยเครื่องอาศัยเฮาใช้อยู่ในวัดนะ คนอื่นเขาเอามาให้ใช้ ก็คือเขาก็เอามาบำรุงผู้ปฏิบัติธรรมไงนะ มาสงเคราะห์นะ มาทำบุญกับผู้ปฏิบัติธรรมนะ มาสงเคราะห์นะ ผู้ปฏิบัติธรรมนะ บ่แม่นว่าเอามาให้แต่พระ บ่แม่นนะ ทุกคนก็มีส่วนนะ มีส่วน ก็ถือว่าเฮานะ เป็นผู้ปฏิบัติธรรมทุกคนนะ จะไปบอกว่า เอ้ย เฮาบ่แม่นพระนี่นะ อย่าไปคิดแบบนั้นนะ นะ ถ้าเฮาคิดแบบนั้น มันจะเฮ็ดให้เฮาแบบนะ มีพฤติกรรมเหมือนคนนะ คนภายนอกนะ แล้วเฮาจะเฮ็ดตัวแบบคนภายนอก แล้วเฮาจะบ่สำรวมระวัง เฮาจะบ่สำนึกด้วยตัวเองนะ เฮาเปลี่ยนนะ เปลี่ยนรูปแบบการเป็นอยู่แล้วนะ เฮาบ่คือ เฮาบ่แม่นโยมแล้ว เฮาบ่แม่นแบบฆราวาสแล้วนะ ศีลเฮาก็รักษาศีลแปดแล้วนะ เฮารักษาศีลแปดแล้ว เฮาก็ต้องเปลี่ยนน่ะนะ เปลี่ยนการใช้ชีวิตนะ จะเฮ็ดแบบคือคนรักษาศีลห้าว่าใดเนี่ยนะ เฮารักษาศีลแปด เฮาก็ต้องพยายามนะ มันรักษาประพฤติพรหมจรรย์ของเฮาไง เนี่ย เป็นผู้ปฏิบัติ มันก็เป็นสื่อให้คนเห็นไงนะ เป็นสื่อให้คนนะ คนที่เขามานะ มันก็จะเกิดความ เรียกว่าศรัทธา ให้เขาอยากปฏิบัตินะ อยากให้เขานั้นได้รับสิ่งที่มันเป็นประโยชน์ แม่นบ่ อันนี้เป็นหยังพระกินเหล้าว่าซั่น โอ้ย เป็นสื่อหยังอันนี้นะ พระกินเหล้า เห็นอยู่เรื่อยๆ นะ ออกข่าวมาอยู่เรื่อยๆ นะ จริงๆ แล้วมันต้องเพิ่มกฎหมายขึ้นมาอีกนะ เพิ่มกฎหมายแบบเอาแบบเด็ดขาดไปเลยนะ มันจะได้รักษานะ รักษาไว้ซึ่งวัดวาศาสนา คนใดเลิกเหล้าบ่ได้นะ เข้าวัด คันมากินเหล้าอยู่ในวัดนี่ ติดคุกมาโลดจักปีหนึ่งนะ เอาแบบให้แบบนะ ให้แบบเข็ดหลาบอะนะ ให้แบบหลาบจำไปเลยนะ บ่ต้องสังกะปรับไปเลย แบบหนักๆ จับติดคุกดีกว่า เอาไปใช้แรงงานนะ ใช้แรงงาน เพราะว่ามันเฮ็ดให้วัดเสียไงนะ พระเสีย วัดเสีย พระเฮ็ดผิด คือไอ้ความผิดน่ะมันท่อกันกับโยมไปเลย แต่จริงๆ แล้วความผิดน่ะมันท่อกันกับโยมนะ แต่ว่าไอ้ความผิดของการกินเหล้าในวัดน่ะ มันน้อยนะ ซุมื้อนี้มันเป็นเรื่องแบบอาบัติเล็กน้อยนะ อาบัติแค่เล็กน้อย อาบัติปาจิตตีย์แบบจั่งซี้ ยังอาบัติเล็กๆ น้อยๆ คือแบบความผิดเล็กๆ น้อยๆ อะนะ ปลงอาบัติแล้วก็หาย บางคนก็เลยแบบบ่ค่อยให้ความสำคัญ แม่นบ่ บ่มีความสำคัญอิหยัง ความผิดมันเล็กน้อยไงนะ เพราะว่าโยมก็กินได้ไง โยมกินได้ พระกินก็บ่ได้ผิดหยังหลาย เนี่ย มันก็เลยกลายเป็นว่าเข้าทางนะ เข้าทางพระเลย เนี่ย มันก็ต้อง ถ้าพูดถึงว่านะ เขามาบวชแล้วนะ คันจะคัดกรองจริงๆ อะ ก็ต้องนะ มี เรียกว่านะ มีนโยบาย หรือมีหยังที่มันเคร่งครัดขึ้นมานะ อยากให้พระ ท่านอยากได้พระดีๆ นะ แต่สุดท้ายแล้วมันก็จะยากสำหรับนะ การหาพระอีกว่านี้นะ แต่มันก็มีอยู่ดอกนะ สุดท้ายมันก็ต้องมีอยู่ดี มันบ่เว้นว่างนะ มันบ่หายไปดอกนะ จั่งใดพระเนี่ยนะ ผู้เพิ่นปฏิบัติดี เพิ่นมีนิสัยอะ มันมีอยู่แล้วนะ มีนิสัยมันในทางนะ ทางการปฏิบัตินะ ผู้ที่ต้องการปฏิบัติธรรม บ่ได้มาอยู่วัดนะ มาหาอยู่หากินแบบนะ ขี้เกียจขี้คร้านซื่อๆ นะ ทำการทำงานบ่ได้นะ มันมีอะนะ ครูบาอาจารย์ที่เพิ่นมาอยู่มาปฏิบัติมีนะ บ่ต้องห่วงนะ บ่ต้องห่วงว่าสิขาดนะ ขาดบุคลากรนะ คือพระนะ มันมีอยู่แล้ว เนี่ย เฮาต้อง คือต้อง มันต้องเข้มงวดไงนะ บ่แม่นปล่อยให้พระไปปีนเสา ปีนแล้วปีนอีกนะ สร้างแต่ปัญหาอยู่บ่เซาอิหยังแบบนี้นะ เดี๋ยวก็มีปัญหา เดี๋ยวก็ไป คือพฤติกรรมอะนะ เบิ่งแล้วแบบ โอ้ แย่นะ ซุมื้อนี้พระนะ เบิ่งแล้วแบบพฤติกรรมของพระเนี่ย แบบเห็นแล้วเฮา ขนาดเฮาเป็นพระคือกันเนี่ย เฮายังรับบ่ได้เลย ยังแบบว่า โอ้ พระอิหยังเนี่ย พระปีนเสา เดี๋ยวก็มีเรื่องอีกแล้ว เดี๋ยวก็ไปทะเลาะกับคนนั้น เดี๋ยวก็ไปทะเลาะกับโยม เดี๋ยวก็ไปทะเลาะกับพระ แล้วก็มีปัญหาอยู่ตรงนั้น ทั้งมีปัญหาอยู่ตรงนี้ จักอิหยัง แม่นบ่ จักเท่าใดเทื่อนะ เล่าแล้วเล่าเล่า ซ้ำๆ ซากๆ เรียกว่าเป็นประเด็นอยู่เฮาปานนั้น เนี่ย ก็บ่สึกจักเทื่อนะ บ่ถูกจับสึก แล้วก็บ่มีปัญหา บ่มีผู้ใดไปเฮ็ดอิหยัง ปล่อยให้เป็นแบบ ปล่อยให้มี เรียกว่ากระแสอยู่เรื่อยๆ นะ มันเสียหายนะ ถ้าพูดถึงว่า พูดเป็น แต่ถ้ามองทางธรรมมันก็บ่ได้มีปัญหาหยังดอก แต่เฮาบอกนะ คันเฮามองแบบธรรมะนะ มองตัวธรรมะจริงๆ แล้วนะ แม่นพระมันสิฆ่าคนตาย เฮาก็บ่ได้เดือดร้อนอิหยังดอกนะ เพราะว่าพระกับกิเลสหนาๆ คือกันนะ นะ พระบ่รู้เรื่องธรรมะนะ พระไปฆ่าคนตาย พระไปผูกคอตาย มันก็มีอยู่เรื่อยๆ มันบ่แม่นเพิ่งจะมีพร้อมนะ มีมาแต่ครั้งพุทธกาลนะ พระบ่ดีนะ มันมีมาแต่ครั้งพุทธกาลนะ บ่แม่นว่าเพิ่งสิมีมาทุกมื้อนี้นะ เพราะว่ามันบ่แม่นว่าอยู่ดีพระ ขณะนี้เวลา 11 นาฬิกา